বন্ধু। হ্যাঁ? ই বেটা ইনো খাড়াই রইছে কেনে? আমার পাও কাঁপের রে। ও তো আমার তুতে, আমার লোক। সে আইডি তুলে নেন। ও আইডি তুলে তো আছে, ও। মাতাইতে নি? হ্যাঁ, হ্যাঁ, মাতাই। ভাই সাহেব, আসসালামু আলাইকুম। সালাম আলাইকুম, আইডি তুলি ভাই। ও, কিতা করে তোরা? কেনা তোর? এই যে বেদি আতারে, আতারে ইয়া ঘুরাই রাখি তারে। আর এই দুইগু ইলা কাঁপরা কেনে? আপনার ঠান্ডা ঠান্ডা লাগে ঠান্ডা না? লাগে না নি? ওলা ঠান্ডা তোরা লাগে নি? আল্লাহ ভাই সাহেব। আস্তাটা জীবন গেছে রে। ও ভাই, ও ভাই, চক্কর দিয়া ভিতরে কিচ্ছু রাখছে না। ফাটছু সকলতা গেছে। শরীরর রক্তও নাই। ই কিতা? দেখো, সাহেব, কিলা কুরসি মুরগির লাগা। যেমন তারারে বাঘ ভাইয়া শীতে লাগালো হইলে। আমার তো শরীরও লাগে না বেটা। আপনার এখানে শরীর না আর কিছু, শরীর না আর কিছু। এটা লুয়া, লুয়া, লুয়া। রক্ত তো লাগে তো একবারে মনে করো কা জমি গেছে, বরফ হয়ে গেছে। বরফ হয়ে গেছে? ও। বরফ হয়ে গেছে। ওই মনে নিতে। আস্তাটা জীবন ও ভাই, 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 চক্কর দিয়া খাই দিছো। ও, হুনিয়া যা। তোরে তো লাগের মিল্কি বেমারি লাগাই দিছো। এই যে অবস্থা। অবস্থা তো খুব বাদ রে। বন্ধু, আইও রে বা। খারাপ অবস্থা। তোরারে আল্লাহ হেদায়েত করুক, যা, যা, যা। ইয়া মাবুদ, দেখো দুইওগুর অবস্থা। আমারে ইয়া জিকাই। আমার বেটা শরীরও কিচ্ছু নাই, পায়ে কাঁপের। আমি আমার মাঝে আছি কি না নাই। মাতিলাম তো বড় বড় মাত। আমি তো অন্তত কিচ্ছু বাইরে না, আমার কাছে নাই হইতে লাগে। তো বড় অবস্থা। ওলা ঠান্ডা লাগে রে ভাই, দেখো, তুমি এটা দেখছো না? আমি তো বড় বড় মাত মাতছি, ঠান্ডা আমার পাও কাঁপছে, অবস্থা লইয়া যার কি? দেখছো নি? ইয়া, মারিতে তো পারা যায় তো, মারিতে দে, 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 যাই নাকি?